또 연기 속에 저희가 허우적거리게 만드는 역할의 바다에 빠지게 만드는 박해일 배우님 해일 같은 배우님을 지금 만나봅니다 정면 바라보고 사진 포즈 부탁드립니다 박해일 배우님 우리 사랑영화 찍고 올 수 있으니까 하트 한번 부탁드려도 될까요? 네 정면 보겠습니다 하트가 되게 비장합니다 하트! 옅다! 옅다! 주셔서요 오른쪽으로도 옅다! 하트 여기 있다! 가져라! 좋습니다 왼쪽에도 좀 줄까요? 공평하게? 왼쪽에도 하트! 가다라! 감사합니다 박해일 배우님의 사진이 혹시 부족하세요? 전면에 카메라가 내려가질 않아서 제가 송구하지만 이제 또 입장을 시켜드리겠습니다